Ja. สวัสดีค่ะ สวัสดีพี่น้องจ้ะ มื้อนี้ติพาพี่น้องมากินนี่ค่ะ ไข่เจียว ผักป่าเฮาค่ะ ผักฟันสิงโตนะคะเนาะ นี่ติเฮ็ดไอ้ตำน้ำพริกกะปิจ้ะ ไข่เจียวเนาะ แทนชะอมเนาะค่ะ แล้วก็ผักลวกเฮานะจ๊ะเนาะ นี่ค่ะ ไป วันนี้ของฟรีทั้งนั้นนะจ๊ะ ของจากฟาร์มของเราเองเนาะ ของป่า ของจากใครเก็บมาจากสดๆจ้ะ มาจ้า ไปกินข้าวเช้านำติค่ะพี่น้อง นี่ ก่อนอื่นเราก็จะมาชิมอันนี้ก่อน ก่อนอื่นเราก็จะมาชิมอันนี้ก่อนจ้ะ ไข่เจียว ราดกับนี่ค่ะ น้ำพริกกะปิ น้ำพริกกะปิใส่ไอ้มะเขือพวงไปด้วยจ้ะ พอดีว่าเอาแช่แข็งไว้เนาะ แซ่บ อันนี้ผักกาดขมจ้ะ จะไม่ขมเลย แซ่บ อันที่เฮาลวกไปค่ะ ทีแรกว่าสิเก็บมาลวกแช่แข็งเนาะค่ะ ไว้กินหนาวเนาะ แต่ว่าหมดแล้วจ้ะ หมดแล้ว หมดแล้ว มา พอแต่เฮาลวกมันก็ยุบเนาะจ้ะเนาะ เดี๋ยวไปเก็บใหม่ค่ะ ผักกาดขมนี่ ยังออกบ่หลายจ้ะพี่น้อง หิมะเมื่อวานก็ตกจ้ะ คิดว่าจะไปแล้วเนาะ ถ้าแม่นตีมีเวลาเนาะจ้ะ ตีสิพยายามเฮ็ดคลิปแบบว่า เก็บผักมาแล้วนะคะ เอามาเฮ็ดหยังกินจังซี้นะคะ ลงให้พี่น้องได้เบิ่งนะคะเนาะ เมนูเฮาดัดแปลงนะคะ เพิ่นได้กินกะปิจ้ะ อันนี้ค่ะ ทอดใส่ไข่นี่แซ่บเลยค่ะ นี่ก็น้ำพริกกะปิเนาะ ถ้าอยากให้ขมกะบ่ต้องลวกจ้ะ พอดีว่าตีลวกอยู่แล้วเนาะค่ะ ตีก็เลยว่าลวกหมดนะจ๊ะเนาะ สุดยอดจ้ะเมนูเนี่ย งานนี้เอาสเต็กมาแลกก็บ่ยอมจ้ะ มันแบบว่า มันแซ่บ มันอ่อนอ่อนยั่วจ้ะ ตีว่าคนไทยนะคะ เก่งนะคะ ในเรื่องเฮ็ดอาหาร แล้วก็เรื่องดัดแปลงอาหารเมนูต่างๆ นั่นจ้ะเนาะ ตีว่าคือแบบ เฮาได้กินหลากหลายนะคะเนาะ คือว่าสมมุติว่ามื้อหนึ่งเกิดสงครามหรือว่าอิหยังซี้เนาะ ที่เฮ็ดให้เฮาต้องไปอยู่ในป่าหรือไปอยู่ในหม่องที่ว่าหลบภัยจั่งซี้เนาะค่ะ ตีเชื่อว่าเฮาเอาตัวรอดได้นะคะ เพราะว่าเฮารู้จักวิธีเฮ็ดอาหารเนาะ ผักต่างๆ จั่งซี้ค่ะ จะบอกว่ามันเลิศมาก คำสุดท้ายแล้วจ้ะพี่น้อง เดี๋ยวขอตัวค่ะพี่น้อง คลิปวิดีโอนี้นะคะ ตีกะสิพามากินส่ำนี้ซะก่อนเนาะจ้ะเนาะ เดี๋ยวตีขอกินหลังไมค์คนเดียวเนาะค่ะเนาะ คลิปนี้ลาไปก่อนแล้วจ้า สวัสดีค่ะ บ๊ายบาย